วัดหลวงเมืององค์การ หรือว่าเมืองอัตตปือเก่า เมืององค์การอัตตปือเนาะ พามาชมวัดหลวงเมืององค์การ นี่แหละ นี่ สิมแบบอีสานสิเป็นแบบนั้น คือกันกับเบิดทั้งหมด สิม นั่นล่ะ สิมญวนน่ะนะ สิมทางญวนน่ะนะ สิมแบบศิลปะแบบญวนน่ะ แถวๆ อุบลแถวหยังอะนะ อันนี้สิพาชมสิมเก่าเนาะ สิมเก่าเมืององค์การอัตตปือ ตัวนี้เป็นวิหาร ตัวนี้เป็นวิหาร ตัวพุ้นเป็นสิม พี้ประตูอยู่ทางพี้ อยู่ทางหน้าพี้ เป็นวิหารเนาะ นี่เนาะ ลืม เป็นวิหารเก่า วิหารเก่า เมืององค์การอัตตปือ นี่นะ สิมทางอุบลเป็นจังซี่น่ะ คือกัน สิมทางญวน ตัวนี้เป็นธาตุ บ่ฮู้ น่าสิเป็นของเจ้าเมืองนะ ระดับของเจ้าเมืองเก่านะ เป็นธาตุนะ ธาตุของย่าพ่อไชยสิทธิ์ ได้สร้าง 1969 ได้ซ่อมเติม วันที่ 1 เดือน 5 ปี 1995 พร้อมลูกและหลาน เนี่ย ตัวนี้เป็นสิม สิมแบบญวนนะ ญวนผสม ช่างเท่านี้ ช่างญวนมาอยู่หลายเนาะ ช่างญวนเก่งเด้ผมว่า นะ สิมแบบผสมผสาน อู้ คักเลยว่ะ มื้อนั้นผมมาเขาบ่เปิด มื้อนี้เขาเปิดเนาะ พระนาคปรก พระนาคปรกงาม อันนี้เป็นพระใหม่เนาะ พระใหม่พระปูน อันนี้เป็นพระนาคปรก ศิลปะแบบล้านช้าง เห็นปะ เห็นปะ พระพุทธรูปนาคปรก วัดหยังนี่ วัดหลวงเมืององค์การ วัดหลวงเมืององค์การ เมืองไชยเศรษฐา ไชยเศรษฐา แต่เก่ามันชื่อเมืององค์การ พระเจ้าองค์หลวง สาธุ สาธุ สุนันตุ สันตุ เย เทวา สังฆา เทวดาเจ้าทั้งหลาย อันได้ยังอยู่ทุกหมู่ เกิดภายนอกบริวารทั้งหลาย ทุกหมู่เหล่าในคูหา อยู่ในวัดวาสถานที่นี้ก็ดี ขอจงเสด็จเข้ามาเป็นอาการเป็นญาณเราทั้งหลายนี้ ขอครัวเรือนชาติให้ออกสบายท้อง ขอมาด้วย ขอครอบครัว ขออุทิศส่วนบุญกุศลให้ไปแก่ดวงวิญญาณ ของสรรพสัตว์ทั้งหลาย มามีคุณบิดามารดาครูบาอาจารย์เจ้ากรรมนายเวรเจ้าที่เจ้าทาน พร้อมทั้งเครื่องจำนำพรรษา และพระข้าวหนึ่งฟาด ต้นเงินหนึ่งต้น เพื่อขออุทิศแก่ดวงวิญญาณของสรรพสัตว์ทั้งหลายเหล่านั้น จงมาอนุโมทนาทาน ส่วนบุญกุศลนี้แด่ขอข้าเถิด ถาว่าผู้บ่จักขอแก่นางนาน้อย พระนี้สุนคุณนาคเจ้าอันอยู่ทั้งหกบอนวงนาเพียงเนื้อว่าสถานที่นี้ก็ดี ขอจงจื่อจำนำส่วนบุญกุศลนี้ไว้ชั่วบางชั่วกาลนานและขอข้าเถิด ถ้าว่าดวงวิญญาณของพวกมีรายชื่อดังกล่าวมาแล้ว ว่ามีเจ้าถิ่นเจ้าทานเจ้ากรรมนายเวร ผู้ตกผู้แต่งและตลอดฮอดสรรพสัตว์ทั้งหลาย ได้อนุโมทนาทานส่วนบุญกุศลนี้แล้ว ยังตกทุกข์ได้ยาก ก็ขอกุศลผลทานส่วนนี้จงนำความนำสู่ ให้พ้นจากทุกข์ทาถึงสุขภายส่วนยิ่งขึ้นไป จนถ้าเข้าสู่นิรพาน ว่ามีเพียงจำนำพรรษา และพระข้าวหนึ่งฟาด ต้นเงินหนึ่งต้น เพื่อความสุขภายในมื้อนี้วันนี้ เหมือนดังว่าทานได้กระทำเอาเอง ทุกตนทุกองค์ และก็ข้าเถิด ถ้าได้รับแล้ว ขอให้ย้อนพรสิบวันแก่ครอบครัวเรือนชาน พ่อแม่ออกกาสะใบทอง ขอมาด้วยครอบครัว ขอจงมีแต่ความสุขความเจริญ ให้ได้สมความมุ่งมั่นปรารถนา ทุกสิ่งทุกประการ และก็ข้าเถิด จักเข เอามาปล่อยกันนะ ปะนะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร พระเจ้าองค์หลวง สาธุ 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 อะจายัง สัจจะ อะจายัง สัจจะ อะจายัง เทวะโย ตาตา รัตนานัง ใจ อันนี้แม่นเอิ้นพระเจ้าองค์หลวงหรือพระเจ้าองค์ตื้อครูบา พระใหญ่ พระเจ้าใหญ่ เออ เอิ้นพระเจ้าใหญ่เนาะ เจ้า คือเอิ้นขึ้นมาจั่งซั้น เอิ้นพระเจ้าใหญ่เนาะ ใหญ่องค์ศักดิ์สิทธิ์ อ๋อ เจ้า วัดหลวงเมืององค์การ บ่ องค์ตื้อมันอยู่นครหลวง บ่ ถ้าว่าพระใหญ่ๆ ทั้งพุ้นเพิ่นเอิ้นพระองค์ตื้อกันน่ะเนาะ เจ้า ทางนี้เพิ่นเอิ้น พระเจ้าใหญ่เนาะ อันองค์ตื้อมีแต่อยู่นครหลวง อันนี้มีแต่เพิ่นเอิ้นว่าเป็นพระใหญ่ เพิ่นเอิ้นพระเจ้าใหญ่องค์ศักดิ์สิทธิ์ อันนี้เป็นซีมังเนาะ ซีมัง อันนี้ข้างบนเป็นหยังครับ มันสิมาอีกชุดหนึ่งยัง ส่วนมากก็โทร บางเทื่อมันแดดมันหนาว อาจารย์บ่ได้อยู่ เพราะว่าอันนี้วัดขัวครับ วัดขัวพี่น่ะ คืออันนี้แม่นไฟวัดป่าเลย พระเจ้าใหญ่ พระเจ้าองค์ตื้อ ได้ห้องน้ำวัดต้นไทรครับ มีบุญกรรมฐาน ยังขาดหลายอย่าง ยังควรให้จะก่อขึ้น ยังขาด ไป องค์ยืนนี่เป็นไม้บ่ขะน้อย พระองค์ยืนสององค์นี่เป็นไม้วะ แม่น เป็นไม้ ไม้เนาะ ไม้แกะเนาะ องค์นั้นคือผู้หญิงเด้ ตัวนี้แม่นหินศิลาบ่ หรือจั่งใด แม่น องค์นี้แม่นขะน้อย นี่ อาจารย์ โอ้ เป็นไม้เบิดเนาะ เป็นอันนี้ แต่มันเป็นหินน่ะ อันนี้มันยังเข้าไป ตัวนี้เป็นหินเหรอ อันนั้นเพิ่นว่าหิน อันนั้นเป็นหินสีมา หินสีมา หินสีมามันแตก บ่ เพิ่นเอามาแต่บ้านเก่า แต่ละมัง แต่ฐานะกอกแล้ว โอ้ เป็นหินสีมาเก่าเนาะ แม่น บ่มีเขียนตัวหนังสือไว้บ่ หรือจั่งใด บ่ บ่มี ตัวนี้บ่มี แตกเนาะ แตกเด้นี่ แล้วตัวนี้เด้ขะน้อย ตัวนั้นเด้ มาคนเดียว ตัวนั้นเด้ คือกัน ตัวนั้นเด้ เป็นลายอีหยัง อันนี้เป็นลายของ มันเอาแบบ อันนี้ก็เป็นเสาหินเด้เนาะ แม่น เป็นเสาหินหมด นี่เสาหิน เป็นลายแกะสลัก เป็นลายแกะสลัก อันนี้มันเฮ็ดลายเอกลักษณ์แบบว่าสมัยพุทธกาล สมัยพระพุทธเจ้าที่ เจ้า ออกอันนั้น ตรัสรู้ อันนี้ก็มาแต่บ้านเก่านะ แต่ละมา บ้านเก่านี่คือเป็นตัวเมืองเก่า ตัวเมืององค์การนี่บ่ขะน้อย แม่นน่ะ ตัวเมืององค์การ ตัวนี้บ่แม่นเมืององค์การบ่ตัวนี้ บ่ เพิ่นมาเมืององค์การคือกัน แต่เพิ่นมาเปลี่ยนใหม่หว่าง หลังจากที่พญาเทพาธิราชมาปกครอง โอ้ ตัวเมืองเก่าแท้อยู่เมืองมา บ้านละมัง อยู่ไสขะน้อย ไกลบ่ มันไปบ่ได้ มันไกล ซุมื้อนี้เป็นบ้าน มีคนอยู่อยู่บ่ บ่ มีแต่อันนั้นก็มีพวกชนชาติเพิ่นอยู่นำแถวมอๆ หั่นน่ะ โอ้ เป็นพวกเผ่ายาเหินได้หยังเนาะ พวกคนชนเผ่า เจ้า ชนเผ่า ของอันนี้เพิ่นมานี่ มาอยู่นี่ ออกจากบ้านเก่ามาอยู่นี่ มาอยู่ที่ ก็ได้มาสร้างตัวนี้ สมัยเจ้าชัยเทพาธิราชลงมาปกครอง โอ้ มาสร้างเจ้า สมัยเจ้าชัยยะ หลังจากเพิ่นลงมาปกครองภาคใต้แล้วก็ได้มาสร้างตัวนี้ แล้วก็หอใหญ่ของพระเจ้าใหญ่นี่ โอ้ ผู้หญิงก็ขึ้นบ่ได้ติ เออ อันนั้น ผู้หญิงก็ขึ้นบ่ได้ติ ลง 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 เอาพฤติกรรมไหน เปิดไอ้ชายสีแดง ไอ้ชายก็อะไรจะใช้สีแดง มีแต่โอ่ง มีแต่ กัน เดี๋ยวจะได้ถวาย เอากล้องไว้ เอากล้องไว้ที่ กล้องมา อันนี้สิเป็นธาตุเก่าเมืององค์การเนาะ กับวิหารเก่า เห็นบ่ นี่เอาหม่องนี้ครับ ยืนนี่ ยืนหม่องนี้สิงาม มาทางพี้ก่อน มุมนี้งาม ผมมักมุมนี้ให้หลาย ได้ธาตุ ได้สิม ได้วิหารพร้อม เห็นบ่ อันทางนี้เป็นสิม ตัวนี้เป็นธาตุเก่า อันนี้ตัวนี้เป็นวิหาร วิหารเก่าเมืององค์การอัตตปือ มาอาจารย์สุมิน เป็นโตวัดเก่าเมืององค์การเนาะ พาไปเบิ่งอันพระเพิ่นเฮียนธรรม โอ้ สอนหนังสือบ่ ขะหน่อย เออ พุทธังนั่นเพิ่นสอน โอ้ เรื่องใด ไม่ใช่เรื่องจริงนะ อันนั้น อาเทระ เทระทั้งหลาย ผู้ ปริยัติ มีสิทธิ์ได้ลำหลวง